ជុំវិញផ្ទះលោកហូហេននៅឯភូមិក្តីចាស់ឃុំព្រែកលួងស្រុកខ្សាច់កណ្ដាលខេត្តកណ្ដាលលោកដាំដំណាំហូបផ្លែបន្លែបង្ការជាច្រើនមុខដោយមានដំណាំខ្លះកំពុងចេញផ្លែផ្កាហើយដំណាំខ្លះទៀតកំពុងលូតលាស់ក្រៅពីដំណាំហូបផ្លែនិងបន្លែបង្ការលោកហេនក៏ដាំរុក្ខជាតិឱសថបុរាណនិងរុក្ខជាតិលម្អផ្សេងៗទៀតដែរដោយសារលោកហេនជាកូនកសិករមកពីស្រុកអង្គរបុរីខេត្តតាកែវលោកធំធាត់ជាមួយនឹងរបរកសិកម្មទើបបណ្ដុះគំនិតលោកឲ្យស្រឡាញ់ធម្មជាតិនិងចូលចិត្តដាំដំណាំហើយនៅជុំវិញផ្ទះគាត់ក៏សល់ដីធំទូលាយដែរម្យ៉ាងលោកក៏មើលឃើញថាដំណាំនៅជុំវិញផ្ទះមានអត្ថប្រយោជន៍ជាច្រើនយ៉ាងដល់ជីវភាពគ្រួសារលោកដោយគិតជារួមវាបានជួយឲ្យបរិស្ថាននៅជុំវិញផ្ទះមានភាពត្រជាក់ត្រជុំមានខ្យល់បរិសុទ្ធមានផ្កាមានផ្លែនិងបន្លែបង្ការអាចបរិភោគបានដោយសុវត្ថិភាពនឹងជួយឲ្យផ្ទះលោកមានសុភ័ណភាពស្រស់បំព្រងគាត់សាបងជាអ្នកតកែវគាត់ជាអ្នកកសិកម្មជាអ្នកស្រែណាហើយបងតាំងពីទូចបងចូលចិត្តទៅតាមឪពុកធ្វើការងារដាំដុះដាំផ្លែដាំប្លុកដាំអីចឹងណាហ្នឹងហើយដល់ពេលចឹងទៅវាបានคล้ายជាចំណងចំណូលចិត្តមួយតាំងពីបងនៅតូចម្លេះអញ្ចឹងណារត់បងមកធ្វើការងារនៅភ្នំពេញមានផ្ទះមានសម្បាញ់អីត្រឹមត្រូវបងគិតថាបងមានដីល្មមអាចឆ្លៀតដាំផ្លែដាំតំណាំតំណោចមួយចំនួនជាផ្លែឈើជាផ្លែជារុក្ខជាតិលម្អជារុក្ខជាតិដែលអាចយើងធ្វើថ្នាំបុរាណបានអញ្ចឹងណាហើយតកតូននឹងតំណាំផ្លែឈើរបស់បងនេះបងដាំទុកហូបខ្លួនឯងផងបើសេះសល់ទៅយើងអាចចែកឲ្យបងប្អូនយើងញាតិមិត្តរបស់យើងអីចឹងទៅហើយព្រោះថាវាសល់ច្រើនទេអាចលក់ដូរបានខ្លះចឹងណាចឹងឯងទេហើយផ្លែបងដាំច្រើននៅក្រោយផ្ទះបងដាំទុកហូបមានស្ពៃមានសាឡាត់មានកាណាមានអីចឹងទៅស្ពៃចកឹះអីចឹងទៅស្ពៃទឿអីចឹងទៅណាហ្នឹងហើយបងហូបដាំហូបខ្លួនឯងហើយជាផ្លែធម្មជាតិបើនិយាយទៅជាផ្លែធម្មជាតិហើយតំណាំផ្សេងៗដូចជាល្មុតសេដាជែកស្វាយអីហ្នឹងត្បែកអីហ្នឹងបងដាំដែរជាមួយផ្ទះហ្នឹងទុកគាត់យើងដល់រដូវដល់អីយើងមានផ្លែឈើហូបគេកុំឲ្យថាដល់ពេលដល់រដូវទៅរត់ទៅរត់ទៅផ្សារអញ្ចឹងណានៅក្នុងជុំវិញផ្ទះមានដីដែរអត់ដាំជាជាងយើងចែកលួយចែកកាក់ទិញគេឲ្យផ្លែឈើរបស់គេនោះវាមិនសូវជាមានគុណភាពផងក៏យើងដាំខ្លួនឯងទៅបានហូបបានអីទៅយើងធម្មជាតិដាំខ្លួនឯងអញ្ចឹងណាដំណាំនៅជុំវិញផ្ទះលោកហេនសុទ្ធសឹងតែជាដំណាំងាយដាំដុះមិនចាំបាច់ប្រើបច្ចេកទេសប្រើជីឬថ្នាំកសិកម្មអ្វីច្រើននោះទេលោកប្រើតែជីកំប៉ុស្តនិងវិធីសាស្ត្រដាំតាមបែបធម្មតាប៉ុណ្ណោះជាទូទៅដំណាំរបស់ខ្មែរយើងមានដូចជាស្វាយមានដូចជាល្មុតមានដូចជាសេដាមានដូចជាព្រីងមានត្បែកមានអីចឹងណាមានដូងព្រោះដំណាំទាំងអស់ហ្នឹងវាងាយវាដូចជាមិនទាមទារឲ្យយើងមានបច្ចេកទេសច្រើនទេយើងដាំមើលតែដីយើងរៀងតំណងបន្តិចយើងដាំយើងមានគម្លាតមានអីត្រឹមត្រូវទៅ3-4ម៉ែត្រ1-5ម៉ែត្រ1យ៉ាងហ្នឹងកុំឲ្យវាគៀកពេកក៏វាអត់ល្អដែរហើយយើងអាចនឹងបើដីហ្នឹងវាអត់ទៅល្អទេយើងអាចថែមជីកូថែមអីខ្លះៗទៅដូចដំណាំក្នុងផ្ទះបងអញ្ចឹងយើងអត់ប្រើជីគីមីទេបន្តិចក៏អត់ប្រើដែរបងសុខចិត្តទិញអាចគោពីអ្នកភូមិមកយកមកដាក់ជុំគល់ជុំអីទៅវាល្អវាឲ្យផលបានហូបមានផ្លែមានផ្កាអញ្ចឹងទៅអញ្ចឹងណាហ្នឹងលោកហេនថាដំណាំនៅជុំវិញផ្ទះមានសារៈប្រយោជន៍3យ៉ាងទី1ផ្ដល់ជាអាហារសម្រាប់ទទួលទានយ៉ាងមានទំនុកចិត្តនិងកាត់បន្ថយការចំណាយទី2ធ្វើឲ្យបរិស្ថានជុំវិញផ្ទះល្អបរិសុទ្ធនិងទី3ផ្ដល់នូវសុភ័ណភាពដល់លំនៅឋានបើនិយាយទៅដំណាំទាំងអស់នេះពិតជាសំខាន់សម្រាប់គ្រួសារបងអញ្ចឹងណាយើងមើលបងបានដើមឈើមានដើមព្រីងដើមល្មុតដើមបកកដើមស្វាយទាំងអស់នេះ
hay nâng rửa xây ấy xin phê để bóng đám nó cứ bởi vì gì tới vì bắt đầu chìm lụp tìm mùi bởi tôi bị bắt đầu chìm lụp hơi bởi tâm các bốn bởi chạy kỳ tết kỳ tha đầm năm thì ổn nâng ai phơi ca sâu kẻ khắp bởi xuất bài giả cá nè bởi xuất bài giả cá hay bóng bóng mẹ râm lõ phê để bóng ruột nâu không có tiền bóng để bóng ban đám đô tầm năm trả ơn xung bây thật sắt chạp sắt bạc xây ếp xin phê có vì hao mà nâu chỗ cao nâng lại nâng đây tăng phí gặp rộng tăng phí ấy chẳng á thì bóng phôn dương mất phê ếp xin phê còn máu chỉ tôi còn lọt mọt ta xe ní thì chạy được xảy được sang miền đàm chư miền đồ chiếc thông tôi miền ca miền ếp xin phê lùm o mơ tơ vì thì chạy phê chứ á vì bài tòn chẳng á hay bây giờ tôi với mình phải giỏi trở nên mình tham phải giỏi sản phẩm từ quốc gia bóng thì cứ phải giỏi sản phẩm ở nhà chất khang phong đài sản phẩm bóng bóng dương phong đài chẳng hạn đó. Bần tòa bì phần dô lưu bì ạ thạ bà giao này đồng nam nơi chung vinh tia rụi mốc lúc hên có phát đàm lưu tức chất đó nẹ đàm miên nơ xoal đầy phùm tôi chỉ rưu thùm cả đấy cùng tục ai nơi tùm nề chào cua tại cái chân này đàm đồng nam tôi tàm là tập hiếp để ai thư tự bản cua tại nông kia đàm tử đàm bê dương cắt bình thôi chậm nái phóng thì vì thua ở sập phong tập hiếp nó không tệ bởi dương nâng vì tại chạy tại chung phong dương miên đàm chơi tràn tử vì miên mà lục vì tại chạy còn mê nhìn xin xa thiết ấy vì ai rưu nơi bàn là tay phong bàn riêng phần ấy nó có thay phao biểu ăn chăn đài vì ai chui bẩn sốt cho bẩn sốt ấy tên tê nhưng vừa đây mình tầm năm ấy tên nhưng tư chẳng ngớt á bởi vì tôi ăn tham với nhau này cả năm đâu tầm năm chơi hộp lại nên lại nó vì mình chăn thì bóng phật chỉ cho ngay bóng phật riêng phật đồ cả cân bẩn tinh nghiệm mà tôi càng nghiệm năm đâu và lại lại chơi tầm rập phần ấy mình chẳng ngớt á bởi vì tôi tha bữa đám bán cả bữa thôi chẳng ngại chăn thì các bạn thật mà chẳng hạn hơi dương bán tổng thiết phong.